날이 참 대단히 춥습니다. 오늘 이곳은 영하 한 17도 정도 되는 것 같은데요. 이런 추운 겨울일수록 땔감이 필요하죠. 나무가 필요합니다. 밖에서 왓도불을 필 때도 그렇고 또 방 안에서 장작난로를 필 때도 그렇고, 그래서 오늘은 그 나무에 관련된 나무를 운반하는 얘기를 들려드리고자 합니다. 기억하실 겁니다. 얼마 전에 정 박사에게 의뢰를 해서 기계를 한 대 가져왔는데요. 나무 이제 운반하는 기계죠. 뭐 나무뿐만 아니고 여러 가지 운반하는 기계입니다. 그런데 시험 가동을 해보니까 여러 가지 상태가 불량입니다. 회전도 제대로 안 들어가고 또 기아도 제대로 안 들어가고, 그래서 다시 이제 돌려보냈죠. 그 돌려보냈던 기계를 페인트 칠을 다시 하고 호스를 갈아 끼고 나름 완벽한 상태로 다시 돌아왔습니다. 당연히 시험 가동을 한번 해봐야 되겠죠. 정 박사가 도착하기 전에 기계는 먼저 와 있었고 제가 먼저 도착해서 조금 움직여는 봤습니다. 큰 이상은 없는 것 같았는데 실제로 짐을 싣고 나무를 싣고 운반하는 상황을 한번 봐야 되기 때문에 한번 해보기로 했습니다. 혼자 왔어? 이쪽으로 갔어요? 내가 움직여 봤다니까. 이 산막에서 꼭 필요한 이 장비 하나가 지금 잘 수리된 상태로 지금 왔습니다. 보시다시피 이게 적재함이 있는 운반기구인데요. 자, 뭘 땡기라고? 옆에 시동 거는 법부터 교육을 다시 받습니다. 시동을 걸 때 반드시 초크를 당기고 그렇게 시동을 걸어야 된다는군요. 여기 이거? 아니 밑에 하얀 거 이거 나와서 내리세요. 하얀 거 당겨요. 이걸 당겨. 네 됐어요. 이제 시동 걸어. 자, 이걸로. 네. 모든 기계가 다 그렇지만 시동이 잘 걸리는 것은 대단히 중요합니다. 더군다나 이것은 굉장히 추운 그런 산지이기 때문에 시동이 잘 걸려야 되죠. 그 시동을 걸어봤습니다. 이리저리 움직여야 됩니다. 이게요, 스틱 형태, 그러니까 옛날에 자동 변속기 나오기 전에 크러치를 하고 그다음에 기어 넣었던 수동식 기어 그거 있죠. 그거랑 똑같기 때문에 저는 그걸로 이제 자동차를 배웠기 때문에 처음서부터 완벽하지는 않지만 굉장히 익숙합니다. 야적해두었던 나무들을 적재함에 놓기 쉽습니다. 상당히 생각보다 많이 들어갑니다. 춥다. 어느 정도 실을 수 있나 한번 지금 보는 거예요. 이렇게 한 차를 가득 실으면은 이 뒷판 어디 갔어? 뒷판. 자, 내가 이제 움직일게. 자, 춥다. 춥네. 됐어, 이제 그만해. 자, 장갑 주고. 장갑 따뜻하고 좋구만요. 자, 이제 나무를 가득 싣고 집 앞까지 한번 운반을 해봅니다. 원래는 사람이 타고 운반할 수 있도록 된 것인데 아무래도 위험 부담이 있을 것 같아서 걷는 속도로 옆에서 조정을 해가면서 올라갑니다. 돌아가 이쪽으로 돌아가. 경사가 너무 높아 안 돼. 정 박사는 돌아가라고 이렇게 주의를 주지만은 이 정도 언덕도 못 올라가면 운반구가 무슨 소용이냐 이러면서 그냥 그대로 올립니다. 그냥 올라갑니다. 이제 집 앞 그 창틀까지 이 운반구를 옮겨 놓아야 되는데요. 안전을 고려해서 후진으로 작동을 시킵니다. 요 기계가 참 요 정도 좁은 공간도 통과할 수 있어서 굉장히 편리합니다. 따로 적재함에 옮겨 실을 필요도 없이 그냥 여기다 두고 이렇게 쓰면 될 것 같습니다. 확실히 힘이 덜 듭니다. 예전에 리아카로 운반할 때 이 모습 한번 보세요. 그냥 헉헉거리고 가진 힘을 다 해가지고 언덕배기를 지금 올라야 되는 아주 힘든 그 과정이었는데 이제 이 기계로 하니까 이런 수고는 필요 없게 됐습니다.
운반만 한다고 다 끝나는 것은 아니죠. 에어컨 프레스로 먼지를 우선 털어내고 쪼개고 쌓고 하는 그런 작업이 남아있지만은 어쨌든 무거운 물건들을 운반할 수 있어서 다행입니다. 앞으로는 주변에 있는 그 많은 그 나뭇가지들 또는 그 벼락 맞아서 죽어 있는 나무들, 뭐 온 천지가 사실은 나무가 풍부하거든요. 그거를 운반할 방법이 없어서 못 가져왔었는데 이제는 충분히 그게 가능하도록 되어 있습니다. 그래서 대단히 기쁩니다. 나무가 이렇게 풍성하면은 장작난로 떼기가 훨씬 더 편해지죠. 장작난로, 겨울에 그 장작난로는 사실 그 따뜻함 그 이상입니다. 때로는 그 고구마도 구워 먹고 감자도 구워 먹고 거기다 또 스테이크도 구워 먹고 오늘은 계란을 한번 구워봤습니다. 엄청난 활약입니다. 오늘 뭐 기온이 뭐 영하 한 17도 이 정도 되는데도 이렇게 장작불 피워놓으면 전혀 춥지가 않죠. 난로가 여러 가지로 여긴 한데요. 이런 일도 있습니다. 계란을 제가 계란을 한번 구워봤어요. 지금 어떻게 될지 모르겠는데 엄청난 화력이죠. 조금만 더 구우면 아주 맛있는 계란이 될 것 같습니다. 여기다가 뭐 사실 스테이크도 구워봤고 뭐 돼지고기도 구워봤고 다 뭐 구우면 돼요. 오늘은 이제 계란으로 한번 도전을 또 한번 해보는 겁니다. 구운 계란은 어떤 맛일까 기대합니다. 아이고 탄다 아이 터졌어. 아이고 타네. 끄집어내야지. 실패. 맛은 좋아 보여요. 맛은. 다음 주인가? 다음 주에 각 단원들의 노래를 한 번씩 들어보시겠다고 해서 고구와 고생이를 한 결과 우리 고구가 노래는 여러분도 아시다시피 대단히 못하지만 어우 맛은 진짜 좋네. 장작불은요 뭘 구워도 맛있어. 희한하죠. 제 동생 말에 의하면 원적외선 때문에 그렇다는데 그런 것 같아요 정말. 아련하고 이렇게 되는데 사바가 발랄하라. 장작난로 계란구이 완벽한 실패였습니다만은 맛은 그런대로 괜찮았습니다. 직접 이렇게 구운 것이기 때문에 좀 터지고 모양은 정말로 볼품없어도 맛있게 먹었습니다. 이렇게 또 하루가 갑니다. 권대욱TV였습니다. 오늘도 행복한 하루 되십시오. 감사합니다.